މި ޕްރޮގްރާމްގަ 18 އަހަރުން ދަށުގެ ކުޑަކުދިންނާ ނުގުޅޭ މަންޒަރާ އަޑު ހުރުން އެކަށީގެންވޭ. މަޖިލިސް ބަހުސް 2014. ފޭދޫ ދާއިރާ. މި ދާއިރާގަ ވާދަކުރައްވާ ކެންޑިޑޭޓުންނަކީ، ކެންޑިޑޭޓް ނަމްބަރު 1 އިމާދް ޞާލިޙް، ސީނު ފޭދޫ އެވަރެސްޓް. ކެންޑިޑޭޓް ނަމްބަރު 2 އިބްރާހިމް ދީދީ، ސީނު ފޭދޫ ރާޒްދާން. ކެންޑިޑޭޓް ނަމްބަރު 3 އަލްހާން ފަހުމީ، މީމު ފިނިވާގެ 2 ނަމްބަރު ބައި. އަދި ކެންޑިޑޭޓް ނަމްބަރު 4 މުޙައްމަދު ނިހާދް، ސީނު ފޭދޫ ސިވިލްޒޭޝަން ހައުސް. މި ބަހުސް ހުށައަޅާދޭނީ މޫސާ ވަސީމް. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ފޭދޫ ދާއިރާގެ ބަހުސް ބައްލަވަމުން ގެންދަވާ އަދި އަޑުއައްސަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް މަރްޙަބާ. އަދި އެމްބީސީން ތިބޭފުޅުންނާ ހަމަޔަށް ބަހުސެއް ގެނެސްދެމުން މިދާ މައިގަނޑު އެއް ސަބަބަކީ، މި ބޭފުޅުންނަކީ ރައްޔިތުންގެ މަންދޫބުންނަށް ވެވަޑައިގަންނަވާ މަސައްކަތް ކުރައްވަމުން ގެންދަވާ ބޭފުޅުން ކަމަށް ވާތީ، މި ބޭފުޅުން ރައްޔިތުންނަށް ތަޢާރަފް ކޮށްދިނުމަށް، ހާއްސަ ގޮތެއްގަ އެ ދާއިރާގެ ރައްޔިތުންނަށް ތަޢާރަފް ކޮށްދިނުމަށް. މީގެއިތުރުން ރައްޔިތުންގެ ލާބަޔާ މަންފާޔަށް މަސައްކަތް ކުރެއްވުމުގަ އެ ބޭފުޅުންގެ ވިސްނުންފުޅު ހުރި ގޮތެއް ތިބޭފުޅުންނާ ހިއްސާކޮށްލުމުގެ ފުރުސަތެއް އެރުމުގެ ގޮތުން އަޅުގަނޑުމެން ބަހުސެއް ކުރިއަށް މިގެންދަނީ. ފޭދޫ ދާއިރާ ވާދަކުރައްވާ ހަތަރު ކެންޑިޑޭޓުން ވެސް މިއަދުގެ ބަހުސްގައި އެބަ ބައިވެރިވެވަޑައިގަންނަވާ. ބަހުސް ރޭވިފައިވާ ގޮތަށް ކޮންމެސް ވަރަކަށް ބަލާދާނަން. އެންމެ ފުރަތަމަ ތިބޭފުޅުންނަށް ލިބިވަޑައިގަންނަވާނީ ފެއްޓެވުމުގެ ގޮތުން އެއްޗެއް ވިދާޅުވުމުގެ ފުރުސަތު. އެއީ 1 މިނެޓްގެ ފުރުސަތެއް. އެއަށްފަހު އަޅުގަނޑުމެން ތިން ސުވާލެއް ކުރިމަތި ކުރާނަން. ތިން ސުވާލަށް ވެސް ތިބޭފުޅުންނަށް ލިބިވަޑައިގަންނަވާނީ 1 މިނެޓް. ދެވަނަ ބައިގަ އަޅުގަނޑު ކައިރީގަ މިހިރަ ގުޅިން ނެގޭ ސުވާލުތަކެއް ތިބޭފުޅުންނާ ކުރިމަތި ކުރަމުން ދާނަން. އެ ސުވާލުތަކަށް ވެސް ތިބޭފުޅުންނަށް ލިބިވަޑައިގަންނަވާނީ 1 މިނެޓް. އެއަށްފަހު ކޮންމެ ބޭފުޅަކަށް ވެސް ލިބިވަޑައިގަންނަވާނީ ދޮޅު މިނެޓްގެ ފުރުސަތެއް އެންމެ ފަހު ބަސް ވިދާޅުވުމަށް. ވަގުތު ހިނގަމުން ދާގޮތް ޓީވީ ސްކްރީނުން ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ. ވަގުތު ހަމަވާން 10 ސިކުންތަށްވުމުން ރަތްކުލައިން އެކަން ފާހަގަވާނެ. އަދި އެއަށްފަހު ވަގުތު ހަމަވުމުން އަޅުގަނޑުމެން މައިކުން އަޑު ކަނޑާލާނަން. އާދައިގެ މަތިން އަޅުގަނޑުމެން ކުރިއަށް ގެންދާ ގޮތަކީ، ފެށުމުގެ ގޮތުން ތަޢާރަފްވުމަށް މިދޭ ފުރުސަތު މިދެނީ ކެންޑިޑޭޓް ނަމްބަރު ތަރުތީބުން. އެންމެ ފުރަތަމަ ކެންޑިޑޭޓް ނަމްބަރު 1، އިމާދް ޞާލިޙް. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، އަޅުގަނޑަކީ އިމާދް ޞާލިޙް، ސީނު ފޭދޫ އެވަރެސްޓް. އަޅުގަނޑުގެ ތަޢުލީމީ ޙަޔާތް ފެށިގެން އައީ ސީނު މީދޫ ސްކޫލުން ޕްރައިމަރީ ތަޢުލީމް ޙާޞިލް ކުރުމަށްފަހު އީޕީއެސްއުން އޯ ލެވެލް އަދި އެސްއީސީން އޭ ލެވެލް ފުރިހަމަ ކުރުމަށްފަހު އަޅުގަނޑު ފުރަތަމަ ޑިގްރީ ޙާޞިލް ކޮށްފައި ވަނީ ޔުނިވަރސިޓީ އޮފް ބެންގަލޫރުން ސައިންސްގެ ދާއިރާއިން. އަދި މާސްޓަރސް އޮފް އެޑިއުކޭޝަނަލް މެނޭޖްމަންޓް އަދި ލީޑަރޝިޕް ފުރިހަމަ ކޮށްފައި ވަނީ އިނގިރޭސިވިލާތުގެ ނޮޓިންހަމް ޔުނިވަރސިޓީން. އަދި މިއަދު އަޅުގަނޑަކީ އިސްލާމީ ޝަރީއަތާ ޤާނޫނުގެ ދާއިރާއިން މަތީ ތަޢުލީމް ޙާޞިލްކޮށްގެން ޕްރޮފެޝަނަލް ލޯޔަރެއް. ގައުމީ ޚިދްމަތަށް ބަލާއިރު، އަޅުގަނޑު އެންމެ ފުރަތަމަ އަދާކޮށްފައި ވަނީ މަޖީދިއްޔާ ސްކޫލްގެ އެސިސްޓެންޓް ޓީޗަރުކަން، އަމީނިއްޔާ ސްކޫލްގެ ޓީޗަރުކަމާ، ސީއެޗްއެސްއީގެ ޓީޗަރުކަމާ، ސުޕަވައިޒަރުކަމާ، އަދި ފެކަލްޓީ އޮފް އެޑިއުކޭޝަން ލެކްޗަރާކަން ވެސް އަޅުގަނޑު ވަނީ ފުރިހަމަކޮށްފަ. އަދި މީގެ އިތުރުން މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަން ޑިރެކްޓަރުކަމާ، މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަންގެ ޑިރެކްޓަރ ޖެނެރަލްކަމާ، އަދި އެންމެ ފަހުން އަޅުގަނޑު އަދާކޮށްފައިވާ ވަޒީފާއަކީ މިނިސްޓްރީގެ ސްޓޭޓް މިނިސްޓަރުކަން. އަދި މީގެ އިތުރުން އަޅުގަނޑަކީ ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސުލްޖުމްހޫރިއްޔާ އައްޔަން ކުރެއްވި މެމްބަރުކަމާ، އަދި ޚާއްޞަ މަޖިލީހުގެ މެމްބަރުކަން އަދާކުރުމަށް ސިޔާސީ ޕާޓީތަކުގެ އިސް މަގާމްތައް އަދާކޮށްފައިވާ މީހެއް. ކެންޑިޑޭޓް ނަމްބަރު 1ކަށް ތިބޭފުޅުން. ޝުކްރިޔާ. ކެންޑިޑޭޓް ނަމްބަރު 2، އިބްރާހިމް ދީދީ. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ﷲއަށް ޙަމްދު ކުރަން، އަދި ރަސޫލާއަށް ޞަލަވާތް ލެއްވުމުގެ ދުޢާ ކުރަން. މި ދުޢާގަ މި ޞަލަވާތުގަ އެކަލޭގެފާނު އާލި އަޞްޙާބުން ޝާމިލް ކުރަން. އާދެ، އަޅުގަނޑަކީ ސީނު ފޭދޫ ކަޝްމީރުގެ މަރިޔަމް އިބްރާހިމްގެ ދަރިފުޅު، އަދި ސީނު ހިތަދޫ މުނިޔާގެ އަޙްމަދު ދީދީގެ ދަރިފުޅު، ސީނު ފޭދޫ، އަޅުގަނޑު އުފަން ރަށަކީ ސީނު ފޭދޫ، އަޅުގަނޑަކީ އިބްރާހިމް ދީދީ، ސީނު ފޭދޫ ރާޒްދާން. އަޅުގަނޑު ދާއިރާއިން އުފަން ދާއިރާގެ ދިރިއުޅެމުން ދާ ރައްޔިތެއް އަޅުގަނޑަކީ. އަޅުގަނޑުގެ ޙަޔާތުގަ އަޅުގަނޑު 20 އަހަރު ރާއްޖޭގެ ފަތުރުވެރިކަމުގެ ދާއިރާގަ މަސައްކަތް ކުރިން. އެ ދާއިރާއިން ތަމްރީނާ ތަޢުލީމު އަޅުގަނޑު ޙާޞިލު ކުރިން. އަޅުގަނޑު މިހާރު މިވަގުތު މިވަނީ އެ ފަތުރުވެރިކަމުގެ ދާއިރާއިން ރިޓަޔަރ ކޮށްފަ، ރަށުގަ އަމިއްލަ ދިރިއުޅުމުގަ މިއުޅެނީ މިހާރު. އަޅުގަނޑަކީ ރާކާފް ކޮމިޓީގެ ގިނަ ދުވަހު މަސައްކަތް ކުރާ ރައްޔިތުންގެ އިހުސާސްތައް ދެނެގެން ހުރި މީހެއް. މިވަގުތު އަޅުގަނޑު މި މަސައްކަތް ކުރަނީ އަޅުގަނޑުމެން އަމިއްލަ ކުންފުންޏެއްގެ ސައުތް އެންޑް އިންވެސްޓްމަންޓުގެ މެނޭޖިން ޑައިރެކްޓަރ ކަމުގެ މަގާމުގަ. އެހެންވީމަ، ރައްޔިތުންނަށް ވަރަށް ރަނގަޅަށް އަޅުގަނޑު އެނގިވަޑައިގަންނަވާނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 3، އަލްހާން ފަހުމީ. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على سيد المرسلين وعلى آله وصحبه أجمعين. السلام عليكم ورحمة الله وبركاته. ކޮންފަދަ ނަސީބެއްތޯއޭ މީ ދޮންވެލި ބިމެއްގާ ލެއްވުމީ، ހަންހާރަވެތި ދިވެހީންގެ މީ ގިންތީ ތެރޭ ހިމެނުއްވުމީ. އަޅުގަނޑަކީ ދިވެހި ޤައުމާ ދިވެހި ވަޠަނަށް ފަޚުރުވެރިވާ ދިވެހި ދަރިއެއް. އަޅުގަނޑަކީ 17 ވަނަ ރައްޔިތުންގެ މަޖިލީހަށް ފޭދޫގެ ލޮބުވެތި އަޚުންނާ އުޚްތުން އިންތިޚާބު ކުރި ފޭދޫ ދާއިރާގެ މަޖިލިސް މެމްބަރު އަލްހާން ފަހުމީ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 4، މުޙައްމަދު ނިހާދު. އަޅުގަނޑަކީ އައްޑޫގައި އެންމެ އަގު ބޮޑު ބިން، އެ ބިމުގަ ދިރިއުޅެމުން ދިޔަ ނިކަމެތި އާއިލާތައް ބަދަލުކުރެވުނު ފޭދޫގަ ދިރިއުޅޭ ހުސަންބިޔާގެ އައްލާ، މިސްކިތްމޭގެ އައްލާގެ އާއިލާއަށް ނިސްބަތްވާ މުޙައްމަދު ނިހާދު. އަޅުގަނޑު ކިޔެވުމަށްޓަކާ އަޅުގަނޑު އާއިލާއިން އަޅުގަނޑު ފޮނުވީ މަކްތަބުތަކުގެ ތެރޭގަ މާލޭ ފަހުމީ ސްކޫލާ، މި އަޙްމަދު ބެއްޔާ ސްކޫލް ހިމެނޭ، އޭގެ ތެރެއިން ނޫރާނީ ސްކޫލް، މާލޭ އިންގްލިޝް ސްކޫލް ހިމެނޭ. އަޅުގަނޑު މާލޭ އިންގްލިޝް ސްކޫލް ނިންމާލުމަށްފަހު، އަޅުގަނޑު މަތީ ތައުލީމު ހާސިލް ކުރީ ހޮސްޕިޓާލިޓީ އިންޑަސްޓްރީ. އަޅުގަނޑު އަތުގަ ހޮސްޕިޓާލިޓީ އިންޑަސްޓްރީގެ ޑިޕްލޮމާއަކާ ހިއުމަން ރިސޯސް ޑިޕްލޮމާއެއް އޮންނާނެ. އަޅުގަނޑަކީ ހޮސްޕިޓާލިޓީ އިންޑަސްޓްރީގަ 21 އަހަރުގެ ތަޖުރިބާ ލިބިފަވާ، ރައްޔިތުންނާ ގާތުން މަސައްކަތް ކުރުމަށް ދަންނަ، ރައްޔިތުންގެ އިޙްސާސްތަކާ ވިންދު ދަނެގެން މަސައްކަތް ކުރަމުން އަންނަ ރައްޔިތުންނަށް އެކުވެރި. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. އަދި މި ބުރުގެ ފުރަތަމަ ސުވާލު، ފުރަތަމަ ފުރުސަތު ކެންޑިޑޭޓް ނަމްބަރު 2އަކަށް. ސުވާލަކީ، ތިޔަ ދާއިރާގެ ކުރިއެރުމަށް ތިޔަ ކެންޑިޑޭޓްގެ ހުރި ކޮން ތަޖުރިބާއަކުން ނުވަތަ ކޮން ކޮލިޓީއަކުންތޯ އެންމެ ބޮޑަށް އެހީތެރިވެދެވޭނެ ކަމަށް ދެކެވަޑައިގަންނަވަނީ؟ ކެންޑިޑޭޓް ނަމްބަރު 2، އިބްރާހިމް ދީދީ. އެއީ ފަތުރުވެރިކަމުގެ ދާއިރާ. ރާއްޖޭގެ އިޤްތިޞާދުގެ އެންމެ ފަލަ އެންމެ މާތް ތަނބުކަމަށްވާ ފަތުރުވެރިކަމުގެ ދާއިރާއިން އަޅުގަނޑު 20 އަހަރު ތަޖުރިބާ އެބަހުރި. އަޅުގަނޑު އެ ދާއިރާގެ މަސައްކަތް ކުރަން 20 އަހަރުގެ ތަޖުރިބާ އެއްކޮށް އަޅުގަނޑު މި އައިސް މިހިރީ މި ދާއިރާއިން މިހާރު ރައްޔިތުންނަށް ހިދުމަތް ކުރަން އަޅުގަނޑު އައީ. އަޅުގަނޑުގެ ތަޖުރިބާ ބޭނުންކޮށްގެން އަޅުގަނޑު ދާއިރާގެ ރައްޔިތުންނަކީ ފަތުރުވެރިކަމުގެ ދާއިރާގެ ގިނަ އަދަދަކަށް ވަޒީފާ އަދާ ކުރަމުންދާ ރައްޔިތުންނަށް ވާތީވެ، އެބޭފުޅުންނަށް ބޭނުންވާ ކަންތައްތައް ފަތުރުވެރިކަމުގެ ދާއިރާއިން އައްޑޫ އަތޮޅަށް އަޅުގަނޑު ތަރައްގީކޮށް ގެނެސްދޭނަން. އޭގެ ތެރެއިން ހެރެތެރެ ޝަންގްރިއްލާ ރިސޯޓުގަ ގިނަ އަދަދެއްގެ ވަޒީފާ އަދާކުރާ ދިވެހިން ތިބުމާ އެއްކޮށް ގާނޫނުއަސާސީގެ މިހާރު ގާނޫނު އަޅުގަނޑުމެންނަށް މި ލިބިދޭ 49%، 51%ގެ އެބަ އަޅުގަނޑުމެން އިރާދަކުރެއްވިޔާ މަޖިލީހަށް ވައްދައިގެން ބިލެއް ހުށަހަޅައިގެން އަޅުގަނޑު 40% ބޭރު މީހުންނަށް 60% ދިވެހިންނަށް ވަޒީފާ ލިބޭގޮތް ހަދާދޭނަން. އަދި މި އައްޑޫ އަތޮޅުގެ އެނދުގެ ކެޕޭސިޓީ އިތުރުކޮށް، ގަމުގެ އިންޓަރނޭޝަނަލް އެއާޕޯޓް އެ ތަރައްގީވެގެން އަންނައިރު އެތާނގަ އަޅުގަނޑުމެން ސިޓީ ހޮޓަލެއް ގާއިމުކޮށް، އެތަނުން ވަޒީފާގެ ފުރުސަތު އުފައްދާނެ. އަޅުގަނޑު ތަޖުރިބާ ބޭނުންކޮށްގެން އައްޑޫ އަތޮޅު ޓޫރިޒަމް ތަރައްގީކޮށް ކުރިއަށް ގެންގޮސް، ރާއްޖޭގެ ގިނަ އަދަދެއްގެ ޒުވާނުން ހާއްސަކޮށް އައްޑޫގެ ޒުވާނުންނަށް ވަޒީފާގެ ފުރުސަތު ހޯދާދޭނެ ކަމުގެ ފުރިހަމަ ޔަގީންކަން އަޅުގަނޑު އޮބެ އަޅުގަނޑު ތަޖުރިބާ ބޭނުންކޮށްގެން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 3، އަލްހާން ފަހުމީ. ޝުކުރިއްޔާ. ދިވެހިރާއްޖޭގެ ރައްޔިތުން އަބަދުވެސް އެދެމުން އަންނަނީ، ރާއްޖޭގެ ރައްޔިތުންނަށް ކުރިއެރުމާ ތަރައްގީ ލިބޭނެ ގޮތެއް ހޯދަން. އަޅުގަނޑުގެ ދާއިރާގެ މިއަދުގެ ހާލަތު ހުރި ގޮތަކީ، އަޅުގަނޑުމެންގެ ދާއިރާގެ އިޤްތިޞާދީ ގޮތުން ތަދުމަޑުކަން އެބައޮތް، ޞިއްޙީ ގޮތުން އަޅުގަނޑުމެންގެ ތެރޭގަ ތަދުމަޑުކަން އެބައޮތް، ތައުލީމީ ދާއިރާގަ އަޅުގަނޑުމެން ތިބީ ނިކަމެތިކަމެއްގެ ތެރޭގަ، އަދި އިޖްތިމާޢީ ރައްކާތެރިކަމުގެ ގޮތުން ވެސް އަޅުގަނޑުގެ ދާއިރާގެ ރައްޔިތުން ތިއްބެވީ ނިކަމެތިކަމެއްގެ ތެރޭގަ. އެހެންވީމަ އަޅުގަނޑަށް ވަކިން ޚާއްޞަކޮށް ކޮށްދެވޭނެ ކަމަކީ، އަޅުގަނޑަކީ އިސްލާމީ ޝަރީޢަތާ ގާނޫނީ ޢިލްމުވެސް ހުރި މީހަކަށް ވެފަ، ދިވެހިރާއްޖޭގެ ރައްޔިތުންގެ މަޖިލީހުގަ މިދިޔަ ހަލަބޮލި 5 އަހަރު ދުވަހުގެ ތަޖުރިބާ ހުރި މީހަކަށް ވެފަ، ދިވެހިރާއްޖޭގެ ވެރިކަން ކުރާ ޕާޓީއެއްގެ ނާއިބު ރައީސްކަން ކުރި މީހެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑު ދަންނަވާނީ ވަރަށް ގިނަ ގޮތްގޮތުން ރައްޔިތުންގެ ތަރައްގީއާ ރައްޔިތުންގެ ކަންކަން ހައްލުކޮށް، އެކަންކަން އިސްލާހު ކުރުމަށްޓަކާ ކުރަންޖެހޭ ކަންކަން ގާނޫނު ހަދާ މަޖިލިސް މެދުވެރިކޮށް، ގާނޫނުގެ ތެރެއިން ސަރުކާރު ޒިންމާދާރު ކުރުވިގެން އެކަން އަޅުގަނޑު ކޮށްދޭނެ ކަމުގެ ޔަގީންކަން އަޅުގަނޑު އޮންނާނީ މިދިޔަ 5 އަހަރު ތެރޭގަ ރައްޔިތުންނަށް ސާބިތުކޮށްދީފަ. އެހެންވީމަ އަޅުގަނޑަށް ވޯޓް ދެއްވުމަށް އަޅުގަނޑު ފޭދޫ ދާއިރާގެ ލޮބުވެތި އަޚުންނާ އުޚްތުންގެ އަރިހުން އެދެން. ކެންޑިޑޭޓް ނަމްބަރު 4، މުޙައްމަދު ނިހާދު. އަޅުގަނޑު މީހުން މެނޭޖް ކުރުމުގެ ލިބިފަވާ 21 އަހަރުގެ ތަޖުރިބާ ބޭނުންކޮށް، ފޭދޫގެ ޒުވާނުންނާ ފޭދޫގެ ރައްޔިތުންނާ ގާތުން މަޝްވަރާގެ އުސޫލުން ކަންތައްތަކުގެ ދިރާސާ ކުރުމަށްފަހު، ފޭދޫ ދާއިރާގެ ތަރައްގީއަށް މިއަދު ބޭނުންވެފައިވާ އެންމެ މުހިއްމު ކަންތައްތަކުގެ ތެރޭގަވާ ނަރުދަމާޔާ ފެނުގެ ނިޒާމާ ޞިއްޙީ ދާއިރާ ތަރައްގީ ކުރުމާ، ތައުލީމީ ބިންގާ ހަރުދަނާ ކުރުމަށްޓަކާ ޕްރީ ސްކޫލްގެ ފެންވަރު ރަނގަޅު ކުރުމަށްޓަކާ ކުރާންޖެހޭ ކަންތައްތަކާ، އިޖްތިމާޢީ ގޮތުން މިއަދު ރަށުގަ ދިމާވެފައިވާ ބޮޑެތި މައްސަލަތައް ހައްލު ކުރުމަށް ބޭނުންވާ ހުރިހާ ކަންތައްތަކެއް ކުރުމުގަ ޤާނޫނީ ގޮތުން އަޅުގަނޑު ކުރާންޖެހޭ ހުރިހާ ކަންތައްތަކެއް އެމްޑީޕީގެ ސިޔާސަތުގެ ތެރެއިން އަދުގެ ސަރުކާރާ ގުޅިގެން ކަންތައްތައް ހައްލު ކުރުމުގަ ކުރިއަށް ދާނަން. މިއަދު އަޅުގަނޑުމެންނަށް ފެންނަ ފެނުމުގަ އަޅުގަނޑުމެންގެ ދާއިރާގަ ކުށްމަދު ކުރުމުގެ އެތައް ކަންތައްތަކެއް ކުރާން އެބަ ޖެހިފައިވަނީ. އަޅުގަނޑުމެން ބޭނުންވާ އެތައް ގާނޫނެއް މިއަދު ވުޖޫދަކު ނެތް. އަޅުގަނޑުމެންގެ ދާއިރާގެ މިދިޔަ 5 އަހަރުގެ މަޖިލީހުން އެކަން ވަނީ ނުކުރެވިފަ. އަޅުގަނޑު އެކަން ކުރާނަން، އަޅުގަނޑު ނިކުމެ އެކަން ކުރުމަށްޓަކާ އަޅުގަނޑަށް ވޯޓް ދެއްވުން އެދެން. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 1، އިމާދު ޞާލިޙް. އާދެ، އަޅުގަނޑު ފޭދޫ ދާއިރާގެ ލޮބުވެތި ރައްޔިތުންނަށް ދަންނަވާލަން އޮތީ، އަލީ އަޝްފާޤް ދަގަނޑޭ ފޭދޫގަ އޮންނަ ލޯކަލް ފުޓްބޯޅަ މެޗަކަށް އަރުއްވަން ވަޑައިގެންފި ކަމަށް ވަނީ ނަމަ، އަޅުގަނޑަށް ޔަގީނޭ ތިބޭފުޅުން ތިން ކުޅުންތެރިން ބަދަލުކޮށްފަވެސް ދަނޑަށް އަރުވާނެ. ސަބަބަކީ ގޯލު ޖަހާނެކަން ޔަގީން ވާތީވެ. އަޅުގަނޑަކީ ލޯކަލް ލެވެލްގެ ޕޮލިޓިޝަނެއް ނޫން. އަޅުގަނޑަކީ ރާއްޖޭގެ ގައުމީ ލެވެލްގެ ކުޅުންތެރިއެއް. ސިޔާސީ ދަނޑުގަ ގައުމީ ލެވެލްގެ ކުޅުންތެރިއެއް. އަޅުގަނޑު މިއަދު ފޭދޫ ދާއިރާ ކުރިމަތިލާގެން އަޅުގަނޑު މި މަސައްކަތް ކުރާ އިރު، އަޅުގަނޑު ދެންމެ އަޅުގަނޑު މި ދެންނެވި ޕްރޮފައިލް އަކީ އަޅުގަނޑަށް ޔަގީން މި ޕޯޑިއަމްގަ ވަޑައިގަންނަވާނެ 300 އެތައް ކެންޑިޑޭޓުންގެ ނަށްވެސް އަޅުގަނޑު މި ދެންނެވި ޕްރޮފައިލް ވިދާޅެއް ނުވެވޭނެ. ދެ ދާއިރާއަކުން މަތީ ތައުލީމް ހާސިލްކޮށްފަ، ރައްޔިތުން މަޖިލީހުގެ މެމްބަރުކަން ކޮށްފަ، ރައްޔިތުން ޚާއްޞަ މަޖިލީހުގެ މެމްބަރުކަން ކޮށްފަ، އަދި ދައުލަތުގެ މަތީ މަގާމްތައް އަދާކޮށްފަ، އަދި ފާއިތުވި 10 އަހަރު ދުވަހު ތެރޭގަ ރާއްޖޭގެ ސިޔާސީ ދަނޑުގަ އެންމެ ކުލަގަދަކޮށް ކުޅުނު އެއް ކުޅުންތެރިޔާ އަދި ރާއްޖޭގެ މީޑިއާ ބެލިޔަސް އެންމެ ރަހުމަތްތެރި އެއް މޫނު އަޅުގަނޑަކީ. އެހެންވީމަ، އަޅުގަނޑަށް މިއަދު ލިބިހުރި ތައުލީމާ ތަޖުރިބާ ބޭނުން ނުކުރައްވާ އަޅުގަނޑަކަށް އެއްގޮތަކަސް ނުވިސްނޭ އެހެން ބޭފުޅަކު ތިބޭފުޅުން އިޚްތިޔާރު ކުރައްވަން. މި ބުރުގެ ދެވަނަ ސުވާލު، ފުރަތަމަ ފުރުސަތު ކެންޑިޑޭޓް ނަމްބަރު 3އަކަށް. ސުވާލަކީ، މަޖިލީހަށް ހުށައެޅޭ މައްސަލަތަކުގަ ތިޔަ ދާއިރާގެ މީހުންގެ ޚިޔާލާ ފިކުރު ހޯއްދެވުމަށް ވިސްނަވާފައި ގޮތަކީ ކޮބައިތޯ؟ ކެންޑިޑޭޓް ނަމްބަރު 3، އަލްހާން ފަހުމީ. މިއަދުގެ ދިވެހިރާއްޖޭގެ މި ގާއިމްކުރެވިފަ އޮންނަ ޑިމޮކްރެޓިކް ނިޒާމުގެ ތެރެއިން ދާއިރާތަކުގެ ރައްޔިތުންނަށް ގައުމުގެ މުޅި ހާލަތު ދެނެގަނެގެން ނޫން ގޮތަކަށް ރައްޔިތުންގެ މަޖިލީހުގެ މަސައްކަތް ކުރެވިގެން ނުވާނެ. އެހެން އަޅުގަނޑުގެ ދާއިރާގެ ހާލަތު ދެނެގަތުމަށްޓަކާ ދާއިރާގެ ދައުލަތުގެ ފަރާތުން ޚިދްމަތްތައް ފޯރުކޮށްދޭ އެކި އެކި މުއައްސަސާތަކުން ޚިދްމަތްތައް ފޯރުކޮށްދެވެނީ ކިހިނެއްތޯޔާ އަދި ފޯރުކޮށްދެވޭ މިންވަރަކީ ކޮބާތޯ އަޅުގަނޑުމެން ބަލަންޖެހޭނެ. އެހެން އެ އިމުގެ ތެރެއިން ކަންކަން ބަލަންޖެހޭނީ. އެހެން ނޫނިއްޔަކާ މުޅި ގައުމަށް ފައިދާހުރި ގޮތަކަށް ރައްޔިތުންގެ މަޖިލީހުގެ ތެރެއިން ގާނޫނެއްވެސް އަދި އެހެން އިންތިޒާމެއްވެސް ހަމަޖެހިގެނެއް ނުދާނެ. އެހެންވީމަ ދައުލަތުގެ ހާލަތާއި ދައުލަތުގެ ރައްޔިތުންގެ ހާލަތު ބަޔާންކޮށްދިނުމަށް ކަނޑައެޅިފަ އޮންނަ އޮނިގަނޑުގެ ތެރެއިން އަޅުގަނޑު މައުލޫމާތު ހާސިލް ކުރާނެ. ރައްޔިތުންގެ އާއްމު ދިރިއުޅުމުގެ ހާލަތަކީ އަޅުގަނޑު ފޭދޫއަށްދާ ކޮންމެ ފަހަރަކު އަޅުގަނޑުގެ ލޯމަތިން ފެންނަން ހުންނަ ކަންތައްތައް. މިދިޔަ 5 އަހަރު ދުވަހުގެ ތަޖުރިބާޔާ އަދި މިދިޔަ ކެމްޕޭން ތެރޭގަ އަޅުގަނޑަށް ކުރެވުނު ތަޖުރިބާގެ އަލީގަ އަޅުގަނޑު މި ދަންނަވަނީ މި ހާލަތު މިހާރު އަޅުގަނޑު މި ވަނީ ލޮލުން ދެކި އަތުން ހިފާފައި. އެހެންވީމަ އަޅުގަނޑަށްވުރެ ވަކި ރަނގަޅަކަށް ފޭދޫ ރައްޔިތުންގެ އިޙްސާސްތައް މި ގައުމުގެ ހައްގުގަ ގާނޫނެއް ހެދުމުގެ ތަޖުރިބާއެއް މި ބޭފުޅުންގެ ތެރެއިން އެއްވެސް ބޭފުޅެއް ކިބާގަ ހުރި ކަމަކަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. ކެންޑިޑޭޓް ނަމްބަރު 3އަކަށް ވޯޓު ދެއްވާށޯ. ކެންޑިޑޭޓް ނަމްބަރު 4، މުޙައްމަދު ނިހާދު. އާދެ، އަޅުގަނޑު ގަބޫލު ކުރާހެން އޮތީ، ރައްޔިތުންގެ އަޑު އަހާ، ރައްޔިތުންނާ މަޝްވަރާކޮށްގެން ނޫން ގޮތަކަށް، ރައްޔިތުންގެ އަޑު އިއްވައިގެނެއް ގާނޫނެއް ބައްޓަނެއް ނުކުރެވޭނެ. އަޅުގަނޑަށް މި ފުރުސަތު ލިބިއްޖެނަމަ، ހަމަ ގައިމުވެސް އަޅުގަނޑަށް ލިބޭ ކޮންމެ ފުރުސަތެއްގަ، އެންމެ މަދުވެގެން ކޮންމެ 3 މަހުން އެއްފަހަރު ރައްޔިތުންނާ އަޅުގަނޑު ބައްދަލު ކުރާނަން. އޯޕަން ފޯރަމް ސްޓައިލަށް ރައްޔިތުންނާ އެކީގަ މަޝްވަރާކޮށް، ރައްޔިތުންގެ ޚިޔާލާ މަޝްވަރާ މަޖިލީހުގެ ތަޅުމުގަ ގެނެސް، ރައްޔިތުންގެ އަޑު އުފުލާ، ރައްޔިތުން ބޭނުންވާ ގޮތަށް ގާނޫނުތައް ބައްޓަން ކުރުމުގަ އަޅުގަނޑު މަސައްކަތް ކުރާނަން. އަޅުގަނޑު މިހެން މަސައްކަތް ކުރުމުގެ ތެރޭގަ މިދެންނެވި 3 މަހުން އެއްމަހު ބައްދަލު ކުރުމުގެ ކުރިން ވެސް އަޅުގަނޑަށް ދާއިރާ، އަޅުގަނޑާ މަޝްވަރާ ދެއްވަން ބޭނުންފުޅުވާ ބޭފުޅުންނަށް މަޝްވަރާ ދެވޭނެ ގޮތް ގާއިމު ކުރުމަށްޓަކާ ދާއިރާގެ އޮފީހެއް ހަދާ، ވެބްސައިޓެއް ތައްޔާރުކޮށް، އެ ވެބްސައިޓް މެދުވެރިކޮށް އަޅުގަނޑާ ހަމަޔަށް މައުލޫމާތު ގެނެސް، އަޅުގަނޑު މަޝްވަރާ ކުރަމުން ދާ، ބަހުސް ކުރަމުން ދާ ބިލްތަކުގަ ރައްޔިތުންގެ އަޑު އުފުލޭނެ އިންތިޒާމު ގާއިމު ކުރާނަން. މިކަމަށްޓަކާ އަޅުގަނޑަށް ވޯޓު ދެއްވުން އެދެން. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 1، އިމާދު ޞާލިޙް. އާދެ، އަޅުގަނޑު ދެކޭ ގޮތުގަ ސިޔާސީ ބޭފުޅުންނަކީ އަބަދުވެސް ރައްޔިތުންގެ ގާތުން މަސައްކަތް ކުރަން ޖެހޭ ފަރާތްތައް. މި ފާއިތުވެދިޔަ 5 އަހަރު ދުވަހަށް ބަލާއިރުވެސް އަޅުގަނޑު މާލޭގަ ދިރިއުޅުނު ކަމަށް ވެސް އައްޑުއަތޮޅަށް މަހަކު ދެފަހަރު ނޫނީ ތިން ފަހަރު އަޅުގަނޑު ޒިޔާރަތް ނުކުރާ މަހެއް ނުގޮސްއެއް ނޯންނާނެ. އައިލެންޑް އޭވިއޭޝަން މިހާރުވެސް ތިބޭފުޅުން ބައްލަވަންވީ. އިނގޭތޯ؟ އަޅުގަނޑަށް ގަބޫލުކުރެވޭ ގޮތުގަ އަޅުގަނޑުމެންނަކީ އައްޑުއަތޮޅު ރައްޔިތުން. އިނގޭތޯ؟ މިއަދު އަޅުގަނޑުމެން ވިސްނާ ފިކުރު ކުރީމަ ރާއްޖޭގަ އޮތް އެންމެ ބޮޑު އާބާދީ، ރާއްޖޭގަ އޮތް އެންމެ ތައުލީމީ އާބާދީ، ރާއްޖޭގަ އޮތް އެންމެ މަސައްކަތްތެރި އާބާދީއަށް އަޅުގަނޑުމެން ވިސްނާއިރު، މިއަދު ރާއްޖޭގެ އެއްވެސް، އިނގޭތޯ، ދައުލަތުގެ އެއްވެސް މުއައްސަސާއެއްގެ އިސް މަގާމެއްގަ އައްޑުއަތޮޅު ދަރިޔަކު ނެތްކަމީ އަޅުގަނޑުމެން ލަދުގަންނަން ޖެހޭ ކަމެއް. ދައުލަތުގެ އެންމެ ބާރެއްގަ ވެސް އަޅުގަނޑުމެންގެ އަތުގަ ވެރިކަން ނެތުމަކީ އަޅުގަނޑުމެން މިއަދު ލަދުގަންނަން ޖެހޭ ކަމެއް. އިނގޭތޯ؟ އަޅުގަނޑުމެންގެ އަތޮޅަށް ބަލާއިރު، އަޅުގަނޑުމެން ސިޔާސީ ކުލަކުލައިގެ ބުރުގާ އަޅައިގެން އަޅުގަނޑުމެން އަތިލަބަޑި ޖަހާ ދޭއިރު، އަޅުގަނޑުމެން ނަރުދަމާ ނިޒާމެއް ނެތް، ސާފު ބޯފެނެއް ނެތް. ސިއްހީ މަރުކަޒުގެ ހާލަތުވެސް އަދި އަޅުގަނޑުމެންގެ ތައުލީމް ދޭ ހުރި ސްކޫލްތައް ބެލިކަމަށް ވިޔަސް، އަދި ހޮސްޕިޓަލް ބެލިކަމަށް ވިޔަސް، އިނގޭތޯ، އެންމެ އަސާސީ ކަންތައްތަކަށް ވެސް އަޅުގަނޑުމެންނަށް ފުރިހަމަ ފެންނަ. ވަޒީފާ ނެތް ޒުވާނުންގެ އަދަދު އޮތީ ތޮއްޖެހިފަ. އެހެންވީމަ، މިކަންތައްތައް ހައްލުކުރުމަށް އަޅުގަނޑު ދެކޭ ގޮތުގަ އަޅުގަނޑުމެން ގާބިލް ބަޔަކަށް ފުރުސަތު ދޭން. ކެންޑިޑޭޓް ނަމްބަރު 2، އިބްރާހިމް ދީދީ. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އަޅުގަނޑު އަބަދުވެސް ރައްޔިތުންނާ ގާތުން މަސައްކަތް ކުރަމުން ދާ މީހެއް. މިއަދުވެސް އަޅުގަނޑު ރައްޔިތުންނާ އެކީ މިހިރީ މާދަމާ ސުންނާ ރައްޔިތު މަޖިލިސްގަ އަޅުގަނޑު މަސައްކަތް ކުރަމުން ދާއިރު، އަޅުގަނޑު ކޮންމެ ދުވަހަކުވެސް އައްޑުއަތޮޅު އެއްހާހަށްވުރެ ގިނަ ރައްޔިތުން މާލޭގަ ދިރިއުޅެ އުޅުވާ. އަޅުގަނޑު އެބޭފުޅުންނާ ބައްދަލުކޮށް، އެބޭފުޅުންގެ ހާލާ އަހުވާލު ބެލޭނެ އިންތިޒާމް ހަމަޖައްސާނަން. އަޅުގަނޑު ރަށަށް ދަތުރު ކުރާނަން. އަޅުގަނޑު ރަށުގަ ދިރިއުޅޭނީ. އަޅުގަނޑު އަބަދު މިހާރުވެސް ރަށުގަ ތިބެނީ. ދެން އައްޑުއަތޮޅުގެ ރައްޔިތުންނަށް ސަރުކާރުން ވަޒީފާ ނުދެއްވާ ވާހަކަ ވިދާޅުވާއިރު، އެބޭފުޅުން ވަޒީފާ ހޯއްދަވަން މަސައްކަތް ކުރެއްވީމަ ލިބޭނީ. އަޅުގަނޑުވެސް އައްޑުއަތޮޅު ރައްޔިތު، އަޅުގަނޑު މިހިރީ ޕީޕީއެމް ކޯލިޝަން ފަރާތުން ކުރިމަތިލާފަ، ޕީޕީއެމް ބޭނުން ކެންޑިޑޭޓް އަޅުގަނޑަކީ މީ. އެހެންވީމަ އަޅުގަނޑަށް ވޯޓް ދެއްވަންވީ. ކިތަންމެ ގާބިލަސް ސަރުކާރާ ގުޅިގެން ރައްޔިތުންނާ ގުޅިގެން މަސައްކަތް ކުރަން އެމީހަކު ނޫޅެންޏާ އެމީހަކަށް ވަޒީފާއެއް ވެސް ނުދޭނެ، ފުރުސަތެއް ވެސް ނުދޭނެ. ތައުލީމީ މީހުންނަކީ ހަމައެކަނި ފުރުސަތު ދެއްވަންވާ ބައެއް ނޫން. ތައުލީމީ މީހުން އެމީހުންގެ ތައުލީމުގެ ބޭނުން ހިފައިގެން ރައްޔިތުންނަށް ކަންތައްތައް ކޮށްދޭން މަސައްކަތް ކުރީމަ ފުރުސަތު ވެސް ލިބޭނެ. އަޅުގަނޑު ވާހަކަޔަކީ އަޅުގަނޑު މިހިރީ މިކަމަށް ނުކުމެފަ އަޅުގަނޑަށް ފުރުސަތު ލިބޭނެ ސަރުކާރުގެ ތެރެއިން. އަޅުގަނޑު ސަރުކާރުގެ ތެރެއިން ރައްޔިތުން ބޭނުންވާ ކަންތައްތައް ހާސިލު ކޮށްދޭނަން. އެ ސަރުކާރަކީ ކޮންމެ ސަރުކާރެއް ވެސް އެ ސަރުކާރުން ކަންތައްތައް ކޮށްދޭނީ ސަރުކާރާ ގުޅިގެން ކެތްތެރިކަމާ، އަމާނާތްތެރިކަމާ، އިޚްލާޞްތެރިކަމެއް ވެސް ހުރެގެން. ކެތްތެރިކަމެއް ނެތް ބަޔަކަށް މަގާމެއް ވެސް ނުލިބޭނެ، އެއްވެސް ކަމެއް ނުލިބޭނެ. އެހެންވީމަ އަޅުގަނޑު މިދަނީ މި ކުރިއަށް. ﷲ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު މިކަން ކުރާނަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މިބުރުގެ ފަހު ސުވާލު ފުރަތަމަ ފުރުސަތު ކެންޑިޑޭޓް ނަމްބަރު 4އަކަށް. ސުވާލަކީ، އިންތިޚާބެއް ވަޑައިގެންފިނަމަ، ރައްޔިތުންނާ ގުޅުންހުރި ކޮން ޤާނޫނުތަކެއްތޯ އަލަށް ހައްދަވަން ބާރު އަޅުއްވާނީ، އަދި ކޮން ޤާނޫނުތަކެއްތޯ އިޞްލާޙު ކުރައްވަން ބޭނުންފުޅުވަނީ؟ އަދި އެ ޤާނޫނުތަކުން ނުވަތަ ގެންނަވާ އިޞްލާޙުތަކުން ރައްޔިތުންނަށް، ޚާއްޞަކޮށް ތި ދާއިރާގެ ރައްޔިތުންނަށް ކުރާނެ އަސަރަކީ ނުވަތަ ވާނެ ފައިދާއަކީ ކޮބައިތޯ؟ ކެންޑިޑޭޓް ނަމްބަރު 4، މުޙައްމަދު ނިހާލް. އާދެ، އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ، އަޅުގަނޑުގެ ސިޓީއަށް، އަޅުގަނޑުގެ ރައްޔިތުންނަށް ސީދާ ތަރައްގީ ގެނެސް، ތަރައްގީގެ ގިނަ މަޝްރޫއުތަކެއް ހިންގަން އަންނަނީ މިހާރު ވުޖޫދަށް ގެނެސްފަ ލޯކަލް ގަވަރންމަންޓް ގާނޫނަށް އިސްލާހުތަކެއް ގެނެސްގެން. އަޅުގަނޑުގެ އެންމެ ފުރަތަމަ މަސައްކަތަކަށް ވެގެން ދާނީ، އައްޑޫ ސިޓީގެ މިލްކުވެރިކަން އައްޑޫ ސިޓީގެ ރައްޔިތުންނަށް ހޯދަދިނުމަށްޓަކާ އެ ގާނޫނަށް އިސްލާހު ގެނެސް، އެ ގާނޫނުގެ ތެރެއިން ސިޓީ ކައުންސިލް ބާރުވެރި ކުރުވާ، ސިޓީ ކައުންސިލްގެ އިހުތިސާސްތަކުގެ ތެރޭގަ ހިމެނޭ ބިންބިމާއި، ފަޅުފަޅާއި، ގޯތި ގޯތި ކުއްޔަށް ދީގެން، އޭގެ ނަފާ ހޯދައިގެން، އޭގެ ކުލި ހޯދައިގެން، އައްޑޫ ސިޓީގެ ތަރައްގީއަށް ކުރާންޖެހޭ ހުރިހާ މަސައްކަތްތައް ކުރުމުގެ އިޚްތިޔާރާ ބާރު ކައުންސިލަށް ދިނުން. މިއަދު އަޅުގަނޑުމެންނަށް އައްޑޫގެ އެންމެ އަގުބޮޑު ބިމުން ކުއްޔެއް ނުލިބޭ. އޭގެ ތެރޭގަ އައްޑޫ ސިޓީގެ ގަމާއި، ޝަންގްރިއްލާ ރިސޯޓާއި ހެރެތެރެ ހިމެނޭ. އަޅުގަނޑު މަސައްކަތް ކުރާނީ މީގެ ހުރިހާ ދިމާލަކުން ވެސް ކޮންމެސް ވަރެއްގެ ޕަސެންޓެއް އަޅުގަނޑުމެން ކައުންސިލަށް ލިބޭނެ ގޮތެއް ހޯދާދިނުން. ކެންޑިޑޭޓް ނަމްބަރު 1، އިމާދު ޞާލިޙް. އާދެ، އަޅުގަނޑު ދެކޭ ގޮތުގަ ރައްޔިތުންގެ މަޖިލީހުގެ ތެރެއިން އިނގޭތޯ އަޅުގަނޑުމެން މަސައްކަތް ކުރަން ވިސްނާއިރު، މިއަދު އަޅުގަނޑުމެން ގަބޫލުކުރަން ޖެހެނީ ދިވެހިރާއްޖޭގެ ދައުލަތުގެ ހުރި ހުރިހާ ބާރުތަކެއް ޖަމާވެފަ ހުރި ރައްޔިތުންގެ މަޖިލިސް ތެރޭގަކަން އިނގޭތޯ. އަޅުގަނޑުމެން މިނިސްޓަރުންނަށް އައްޔަންކުރާ މީހުންގެ އަޅުގަނޑުމެން އެންމެންވެސް ގަބޫލުކުރަން، ޔުނިވަރސިޓީ ތައުލީމް ހާސިލްކޮށްފަ ތިބެން ޖެހޭ ކަމަށް. ފަނޑިޔާރުންނަށް އައްޔަންކުރާ މީހުންނަށް 10 އަހަރު ދުވަހުގެ ތަޖުރިބާ ޔުނިވަރސިޓީ ތައުލީމް. އޮޑިޓަރ ޖެނެރަލް 10 އަހަރު ދުވަހުގެ ތަޖުރިބާޔާ މި ޔުނިވަރސިޓީ ތައުލީމް. އެކަމަކު، އެބޭބޭފުޅުން ޒިންމާދާރުކޮށް ޖަވާބުދާރީ ކުރުވުމަށްޓަކާ ރައްޔިތުންގެ މަޖިލީހުގަ ތިއްބަވާ ބޭފުޅުން ވަޑައިންނެވި ސްކޫލެއް ނެތް. އިނގޭތޯ؟ ކިހިނެއްތޯ ގައުމު ޒިންމާދާރު ކުރާނީ، ޖަވާބުދާރީ ކުރުވާނީ؟ ނަތީޖާއަކަށް ވެގެން ދަނީ މިއަދު މުޅި ދައުލަތް މިއޮތީ ފެއިލް ވެފަ. ފަނޑިޔާރުގެ ކަމުނުދާ ވާހަކަ، އަނެއްތަނެއް ކަމުނުދާ ވާހަކަ އަޅުގަނޑުމެން ދައްކާއިރު، އެބޭފުޅުން ޒިންމާދާރުކޮށް ޖަވާބުދާރީ ކުރުވުމަށްޓަކާ ތިއްބަވާ ބޭފުޅުންނަކީ ތައުލީމެއް ތަޖުރިބާއެއް ނެތް މީހުންނަށް ވެއްޖެ ކަމަށް ވަނީ ގައުމަކަށް ވާންޖެހޭ އެންމެ ނިކަމެތި ގޮތް މިއަދު އަޅުގަނޑުމެންނަށް ވަމުން މިދަނީ. އިނގޭތޯ؟ އެހެންވީމަ މީ އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ ކަމެއް. މިއަދު ތައުލީމެއް އެއީ އެއްވެސް އެއްޗެއް ނޫން ކަމަށް ވިދާޅުވެ އިނގޭތޯ އަޅުގަނޑުމެން ލަދުގަންނަން ޖެހޭނެ. އަޅުގަނޑުމެންނަށް ލިބުނު ހުރިހާ އެއްޗެއް އަޅުގަނޑުމެން ޚަރަދު ކުރީ އަޅުގަނޑުމެންގެ ދަރިންގެ ތައުލީމަށް. ކެންޑިޑޭޓް ނަމްބަރު 2، އިބްރާހިމް ދީދީ. އަޅުގަނޑު ދަންނަވާނީ އަޅުގަނޑު ނުކުމެ މިހިރީ އަޅުގަނޑު ދާއިރާއަށް ޚިދުމަތް ކުރަން. އެ ޚިދުމަތް ކުރުމަށްޓަކާ އަޅުގަނޑަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިލްކުވެވޮޑިގެން ވަނީ ތައުލީމާ ހުރިހާ އެއްޗެއް. އެހެންވީމަ، އެކަލާނގެ ދެއްވި ތައުލީމުން ދެއްވި މިންވަރަށް ޝުކުރުވެރިވަން އަޅުގަނޑު. އެ ކުފުރުވެރިއެއް ނުވާނަން. ތައުލީމަކީ ތިމަންނާގެ ތައުލީމު ވަރަށް ބޮޑު ތައުލީމެކޭ. އެހެން ބުންޏަކަސް ތައުލީމުގެ ބޭނުން ހިފޭނެ. އަޅުގަނޑަށް ދެއްވި ތައުލީމަށް އަޅުގަނޑު ޝުކުރުވެރި. ތައުލީމާ އެއްކޮށް އަޅުގަނޑު ކުރިއަށް މިދަނީ. އަޅުގަނޑު ގާބިލުކަން އެބަހުރި ﷲ އިރާދަކުރެއްވިއްޔާ ރައްޔިތުން މަޖިލިސް ތެރެއިން ފޭދޫ ރައްޔިތުންނަށް ބޭނުންވާ ހުރިހާ ގާނޫނުތައް މި ޒަމާނަށް ފެތޭ ގޮތަށް އެންމެ ރަނގަޅަށް ޕީޕީއެމް ކޯލިޝަނުގަ އެ ތިއްބަވާ ޕާލިމެންޓް ގްރޫޕްގެ ކެންޑިޑޭޓުންނާ، ޕާލިމެންޓް ގްރޫޕް މެމްބަރުންނާ މަޝްވަރާ ކޮށްގެން އަޅުގަނޑުމެން އެއްކޮށް އެކީ އެކައްޗަކަށް މަސައްކަތް ކޮށްގެން އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު ކުރިއަށް ގެންދާނަން. ހަމަ ރަނގަޅު ގޮތަކަށް އަޅުގަނޑު ބޭނުންވާ ހުރިހާ ގާނޫނު އަޅުގަނޑުމެން އޭގެ ތަޖުރިބާ ވެސް އަޅުގަނޑުމެން ގާތް ހުރި. އަޅުގަނޑު ފަހަތު ގާނޫނު ޓީމެއް ވެސް އެބައޮތް. އެހެން ﷲ އިރާދަކުރެއްވިއްޔާ ފޭދޫ ރައްޔިތުންނަށާ ދިވެހި ރާއްޖެ ހާއްސަކޮށް ބޭނުންވާ އެންމެހާ ގާނޫނުތައް އެންމެ މި ޒަމާނަށް ފެތޭ ގޮތަށް މިވަގުތު ވެސް މަޖިލީހުގަ ތިއްބެވި ބޭފުޅުން އެތިބީ ގާނޫނު މައްޗަށް އަރާ އިށީނދެގެން. ކޮބާތޯ ޖިނާއީ އިޖުރާއަތު، ކޮބާ ހެއްކާ ބެހޭ ގާނޫނު، ކޮބާތޯ އަޅުގަނޑުމެންގެ އިޤްތިޞާދާ ބެހޭ ބޮޑެތި ބިލުތައް އެތިބީ ތާށިވެފަ. ރައްޔިތުން ޚިދުމަތް ނުލިބޭ. ތިޔަ ވިދާޅުވާ ބޭފުޅުން މަޖިލިސް ތެރޭގަ ތިބެގެން ރާއްޖޭގެ އިޤްތިޞާދަށް ކޮންކަމެއްތޯ ކޮށްދެއްވީ؟ އަޅުގަނޑު އެކަންތައް ކުރާނަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 3، އަލްހާން ފަހުމީ. ޤާނޫނު ހެދުމުގެ ޠަބީޢަތަކީ އެއީ، ވަކި ބަޔަކަށް ވަކި މީހެއްގެ މައްޗަށް ހަދާ އެއްޗެއް ނޫން ޤާނޫނަކީ. ޤާނޫނަކީ ޖަމާޢީކޮށް އެންމެހާ ރައްޔިތުންގެ ޢާންމު މަސްލަހަތާ، އެމީހުންގެ ދިރިއުޅުމުގެ އިންތިޒާމްތައް ވަކި ގޮތަކަށް ރައްކާތެރިކޮށް ދެމެހެއްޓުމަށްޓަކާ ހެދޭ އެއްޗެއް ޤާނޫނަކީ. އެހެންވެ، މިއަދު އަޅުގަނޑުމެންނަށް ބުނެވޭނީ، މިއަދު ދިވެހިރާއްޖޭގެ ޖަމާޢީ، ދިވެހިރާއްޖޭގެ ޢާންމު ޙާލަތުގެ ތެރޭގަ ދިވެހިރާއްޖޭގެ ޢަދުލުގެ ނިޒާމް އިޞްލާޙު ކުރަން އެބަ ޖެހޭ، ދިވެހިރާއްޖޭގެ ސޯޝަލް ސެކިއުރިޓީގެ ނިޒާމް އިޞްލާޙު ކުރަން އެބަ ޖެހޭ، ދިވެހިރާއްޖޭގެ އިޖްތިމާޢީ މައްސަލަތަކަށް ޤާނޫނީ ޙައްލު ގެނެސް ރައްކާތެރިކަން ގެނެސްދޭން އެބަ ޖެހޭ. މި ހުރިހާ ކަންކަން މިހެން އޮތްއިރު އަޅުގަނޑު އަޅުގަނޑު ދެކެނީ މިވަގުތު ހާލަތު ރިއާޔަތްކުރާ ގޮތުން އަޅުގަނޑުމެންނަށް އެންމެ މުހިންމީ ދިވެހިރާއްޖޭގެ ފަނޑިޔާރުގެތައް އިސްލާހު ކުރުމަށްޓަކާ ފަނޑިޔާރުންނާ ބެހޭ ގާނޫނަށް އިސްލާހު ގެނައުމާ، ދިވެހިރާއްޖޭގެ ކޯޓުތަކުގެ ގާނޫނަށް އިސްލާހު ގެނައުމާ، ދިވެހިރާއްޖޭގެ ސިއްހީ ޚިދްމަތްތަކާ ބެހޭ ގާނޫނަށް އާއްމުކުރުމާ، ދިވެހިރާއްޖޭގެ ސޯޝަލް ސެކިއުރިޓީއާ ބެހޭ ގާނޫނު މިހާރަށްވުރެ ހަރުދަނާކޮށް، އަންނަ ކޮންމެ ރައީސަކަށް 5000ން 10000ން ސެކިއުރިޓީ ނުދޭ ގޮތަށް ހަމަޖެއްސުމާ، އަދި ވަކިން ޚާއްޞަ ގޮތެއްގަ، ކުރީގެ ބޭފުޅަކު ވެސް ފާހަގަކުރެއްވި ފަދައިން ލޯކަލް ކައުންސިލްގެ ގާނޫނަށް އަޅުގަނޑުމެން ބޮޑެތި ބަދަލުތަކެއް ގެންނަން އެބަޖެހޭ. އަދި މިހިސާބުން މި ބަހުސްގެ ފުރަތަމަ ބުރު ނިމިގެން މިދިޔައީ. ދެވަނަ ބުރާގެން އަޅުގަނޑުމެން ކުރިއަށް ދާނީ ކުޑަކުޑަ ވަގުތުކޮޅަކަށް ފަހު. މަޖިލިސް ބަހުސް 2014. މަޖިލިސް ބަހުސް 2014. ފޭދޫ ދާއިރާގެ ބަހުސް ބައްލަވަމުން ގެންދަވާ އަދި އަޑުއައްސަވަމުން ގެންދަވާ ބޭފުޅުންނަށް އަދިވެސް އެއްފަހަރު މަރުޙަބާ. އަދި މީ ދެވަނަ ބުރު، ދެވަނަ ބުރުގަ އަޅުގަނޑު ކުރިމަތިކުރާ ސުވާލުތަކަކީ ތިބޭފުޅުންނަށް މި ގުޅީތެރެއިން ނެގޭ ސުވާލުތަކެއް. ކޮންމެ ބޭފުޅަކަށްވެސް މިނިޓެއް ލިބިވަޑައިގަންނަވާނެ. އަދި ފުރަތަމަ ފުރުސަތު އަޅުގަނޑުމެން މި އަރުވަނީ ތި ހަތަރު ބޭފުޅުންގެ މެދުގަ ނެގި ގުރު ތަރުތީބުން ނުވަތަ ގުރުއަތުން ދިމާވި ބޭފުޅާއަށް ފުރަތަމަ ފުރުސަތު އަޅުގަނޑުމެން މި އަރުވަނީ. ކެންޑިޑޭޓް ނަމްބަރު 4ކަށް ފުރަތަމަ ސުވާލަކީ، ރާއްޖޭގެ ޒުވާނުންގެ ވަރަށް ބޮޑު އާބާދީއެއް އަދި ޅަކުދިން ޑްރަގްގެ ވަބާގަ ޖެހި ހިންގާ ޖަރީމާތައް މިދަނީ އިތުރުވަމުން ނުރައްކާވަމުން. ނުރައްކާތެރި މާރާމާރީތަކާ ގޭންގް ހަރަކާތްތަކުގެ ފަހަތުގަ ސިޔާސީ މީހުންގެ އަތްތަކެއް ވާކަމުގެ ވާހަކަތައް ފުލުހުންގެ ތަޙްޤީޤީ ބައިން ހޯދުންތަކާ އަދި ރާއްޖޭގަ ހެދިފައިވާ ބައެއް ސަރވޭތަކުން އެބަ ދައްކާ. ތިބޭފުޅުންގެ ނަޒަރުގަ ރާއްޖޭގަ މިކަންކަން ހުއްޓުވެން އޮތް ގޮތަކީ ކޮބައިތޯ؟ ހެއްކާ ބެހޭ ޤާނޫނެއް ހަދާ، ޖިނާއީ އިޖްރާއަތުގެ ޤާނޫނު އިސްލާހުވުމުން ވަކި ކޮންކަހަލަ ހައްލުތަކެއްތޯ އަންނާނީ؟ ކެންޑިޑޭޓް ނަމްބަރު 4، މުޙައްމަދު ނިހާދު. ހެއްކާ ބެހޭ ޤާނޫނާ ޖިނާއީ އިޖްރާއަތުގެ ޤާނޫނު ވުޖޫދަށް ގެނެސް ބޭއްވި ކަމުގަ ވީނަމަވެސް ތިދެންނެވި މައްސަލައަށް ހައްލެއް ނުލިބޭނެ. މިއަދު އަޅުގަނޑުމެން މަސައްކަތް ކުރަން މިޖެހެނީ ޒުވާނުންނަށް ވަޒީފާގެ ފުރުސަތު ލިބޭނެ ކަންތައްތަކެއް ގާއިމު ކޮށްދީ، ޒުވާނުން ބާރުވެރި ކުރުވާ، ޒުވާނުން މުޖުތަމަޢަށް ނެރެ ކުރެވެން ހުރި މަސައްކަތެއް ކުރުން. އަޅުގަނޑު މި ދަންނަވަނީ ދިވެހިރާއްޖޭގެ ޑްރަގް ވަބާއެއް ވަރަށް ބޮޑެތި މައްސަލަތަކެއް އެބަހުއްޓޭ. ހެއްކާ ބެހޭ ޤާނޫނާ ޖިނާއީ އިޖްރާއަތުގެ ޤާނޫނު ގެނެސްގެން ނޫނީ މިކަމަށް ހައްލު ގެނެވޭކަށް ނެތޭ. ކިތަންމެ ގިނަ ޤާނޫނުތަކެއް ހުއްޓަސް، ޤާނޫނީ ގޮތުން ކުރާންޖެހޭ ކަންތައްތައް ނުކުރެވޭ ނަމަ، ނޫނީ އެ ޤާނޫނުތައް ތަންފީޒު ކުރާން ތިބޭ ފަރާތްތަކުން އެކަންތައް ކުރަންޖެހޭ ގޮތަށް ނުކުރާ ނަމަ، އޭގެއިން ކުރެވޭނެ ހަމަ އެއްވެސް ކަމެއް ނޯންނާނެ. އަޅުގަނޑަށް މަޖިލީހުން ފުރުސަތު ލިބިއްޖެނަމަ، މި ހުރިހާ ގާނޫނުތަކެއްގެ ތެރެއިން އެ ކަންތައްތަކާ ހަވާލުވެ، އިސްކޮށް މަގާމްތަކުގަ ތިއްބަވާ ބޭފުޅުން މަޖިލީހުގެ ތަޅުމަށް ގެނެސް، މަޖިލީހުގެ ކޮމިޓީތަކުގަ އެބޭފުޅުންނާ ސުވާލުކޮށް، ޖަވާބުދާރީ ކުރުވާ، އެބޭފުޅުން ނަގާންޖެހޭ ގާނޫނީ ޒިންމާ ފުރިހަމަ ގޮތުގަ ނެގޭނެ މަގު ފަހިކުރުމަށްޓަކާ އަޅުގަނޑަށް ކުރެވުނު ހުރިހާ މަސައްކަތްތަކުން އިރާދަކުރެއްވިއްޔާ އެ މައްސަލަ ހައްލުކޮށް. ކެންޑިޑޭޓް ނަމްބަރ 1، އިމާދު ޞާލިޙް. އާދެ، އަޅުގަނޑު ހީވަނީ ހެއްކާ ބެހޭ ގާނޫނާ، އިނގޭތޯ، ޖިނާއީ އިޖްރާއަތުގެ ގާނޫނާ، ގާނޫނުލް އުގޫބާތު ރައްޔިތުންގެ މަޖިލީހުގެ ތަޅުމުގަ އޮންނަތާ ކިތަންމެ ޒަމާނެއް ވެގެން ހިނގައްޖެ. އިނގޭތޯ؟ ތި ކުރެއްވި ސުވާލަށް ބަލާއިރު، މި އެ ގާނޫނުތައް ވުޖޫދަށް އައުމަކީ އަޅުން ދެކޭ ގޮތުގަ އަޅުގަނޑުމެންގެ މުޅި ގާނޫނީ ނިޒާމު، ޚާއްޞަކޮށް ޖިނާއީ މައްސަލަތައް ހައްލު ކުރުމަށް ވަރަށް މުހިއްމު ކަމެއް. އޭކާ ދޭތެރޭގަ އެއްވެސް ޝައްކެއް ނެތް. އެކަމަކު މީގެ މުހިއްމު ކަމަކަށް އަޅުގަނޑުމެން ވިސްނަން ޖެހެނީ، އަޅުގަނޑުމެން އިހަށްދުވަހު ފާސްކޮށްފިން ގޭންގް މާރާމާރީ ކުށްތައް ހުއްޓުވުމުގެ ބިލެއް. އިނގޭތޯ، ސަންސެޓް ގާނޫނެއް ވެސް އަޅުގަނޑުމެން ހަދާފިން ރޭގަނޑު ހޭލާ ތިބެގެން. ކޮބާތޯ؟ ގޭންގް ހުއްޓުވިއްޖެތޯ؟ ނުހުއްޓުވޭ ދެއްތޯ؟ ނުހުއްޓުވިގެން މި އުޅެނީ އަޅުގަނޑުމެން ކިތަންމެ ގާނޫނެއް ހެދި ކަމަށް ވިޔަސް، އިނގޭތޯ، އެ ގާނޫނުތައް ތަންފީޒު ކުރުމަށްޓަކާ ތިބޭ ފަރާތްތަކަކީ، އެ ގާނޫނުތައް ހިންގަން އަދި ތަންފީޒު ކުރުމަށްފަހުގަ އެ ގާނޫނުތައް މި ތަންފީޒު ކުރާ ފަރާތްތައް ޖަވާބުދާރީ ކުރުމަށްޓަކާ ތިބޭ ފަރާތްތަކަކީ، ތަންފީޒު ކުރަން ތިބޭ މީހުންނަށްވުރެ ނިކަމެތި މީހުންނަށް ވީމަ ވާންވީ ގޮތް މިއަދު މި ގައުމަށް ވެފަ މިއޮތީ. އިނގޭތޯ؟ އެއީ އަޅުގަނޑު ތަކުރާރުކޮށް ދަންނަވަން. އެހެންމަ ދިވެހިރާއްޖޭގެ މުޅި ދައުލަތް ޖަވާބުދާރީ ކުރުމަށްޓަކާ އޮތް ފަރާތަކީ ރައްޔިތުންގެ މަޖިލިސް ކަމަށް ވާއިރު، މުޅި ގައުމުގެ އެންމެ އިނގޭތޯ، އެކަންކަމަށް އެކަށީގެންވާ މީހުން ތިބެން ޖެހޭ މުއައްސަސާއަކީ ރައްޔިތުންގެ މަޖިލިސް. ކެންޑިޑޭޓް ނަމްބަރ 2، އިބްރާހިމް ދީދީ. ކުރާ ގޮތުގަ ތިޔަކަމަށް ހައްލެއް ގެނެވޭނީ ހަމައެކަނި ޒުވާނުން ބާރުވެރިކުރުވާ، ޒުވާނުންނަށް މިހާރު ނުލިބިފަ ފުރުސަތުތައް ހޯދާދީގެން. އެއީ އަޅުގަނޑުމެންގެ މައިންބަފައިން މިތިބެނީ ވާހަކަ އެ ދަރިން ސްކޫލް ނިންމާ، ސްކޫލް ދައުރު ނިންމާލާ މަގުމައްޗަށް އެ ދަރިން ނުކުތީމަ ވަޒީފާއެއް ނުލިބޭ. އެބޭފުޅުން ވެސް ބޭނުން ވަޒީފާގެ ފުރުސަތު ދަރިން ހޯދާދޭން. އެއްވެސް ކުއްޖަކަށް ވަޒީފާއެއް ނެތް. އެހެންވީމަ ހައްލަކީ މި ޒުވާނުންނަށް ވަޒީފާ ހޯދާދީފަ، އެ ވަޒީފާގެ ތެރޭ ޒުވާނުން ނެރުން. ދެވަނަ ހައްލަކީ ޒުވާނުންނަށް ބޭނުންވާ ކުޅިވަރާ އެހެނިހެން ކަންތައްތައް މަގުފަހިކޮށްދިނުން ސަރުކާރު. ތިންވަނަ ހައްލަކީ ޒުވާނުންނަށް ބޭނުންވާ މަތީ ތައުލީމުގެ ފުރުސަތުތައް ހޯދާދިނުން ސަރުކާރު. ހޮޅިއަކުން ހޮޅިއެއް ފަޅައިގެން ފެން ފައިބަނީ. ކިހިނެއްތޯ ފެން ހިއްކާނީ؟ އަޅުގަނޑުމެން ހޮޅި ފުރަތަމަ ފެން ފައިބާތަން ލޯވަޅު ބައްދަންދާ. ޒުވާނުން ބާރުވެރި ކުރުވަން އެބަޖެހޭ. ޒުވާނުން ތަރައްގީ ކުރަން އެބަޖެހޭ. ޒުވާނުން ހަމަ ޝަރުއީ ނިޒާމު ހަމައެކަނި މިކަމެއް ނުވާނެ. ގާނޫނު ކިތަންމެ ވަރަކަށް ހެދިޔަސް ނުވާނެ. ޝަރުއީ ނިޒާމު ކިތަންމެ ވަރަކަށް ތަރައްގީ ކުރިޔަސް ނުވާނެ. ފަނޑިޔާރުން ކިތަންމެ ވަރަކަށް ލޯ ހުޅުވައިގެން ތިއްބަސް މިކަމެއް ނުވާނެ. ހުކުމް ކޮށް ހުކުމް ހުރިހާ އެންމެން ޖަލަށް ލާނެ. އަޅުގަނޑުމެންގެ އިޤްތިޞާދު އެހާ ވަރުގަދައެއް ނޫން އެކަން ކުރާކަށް. އެންމެ ރަނގަޅު ގޮތަކީ ޒުވާނުން ބާރުވެރިކުރުވާ އެމީހުންގެ މުޖުތަމަޢަށް ބޭނުންވާ ބަޔަކަށް ހަދާ ވަޒީފާ ފުރުސަތު ދީ، ކުޅިވަރާ އެހެނިހެން ގޮތްގޮތުން އެމީހުން ކުރިއަށް ފޮނުވުން އަދި އެމީހުންނަށް ބޭނުންވާ ހުރިހާ ތަމްރީނެއް ރާއްޖެއިން ލިބުން. މީ އަޅުގަނޑު މި މަސައްކަތް ކުރާނަން ﷲ އިރާދަ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 3، އަލްހާން ފަހުމީ. ދިވެހިރާއްޖޭގެ ޒުވާނުންގެ އާބާދީގެ ތެރެއިން ބޮޑުބައެއް މަސްތުވާތަކެތީގެ ބޭނުން ކުރާ ކަމަށް އަދި ދިވެހިރާއްޖޭގެ ޒުވާނުންގެ ތެރެއިން ގިނަ ބަޔަކު ގޭންގު މާރާމާރީ ހިންގުމާ ކުށުގެ މާހައުލުގަ އިޖްތިމާޢީ އެކަހެރިކަމެއްގެ ތެރޭގަ އުޅޭ ކަމަށް ސަރވޭތަކުން ދައްކާ ކަމީ އެއީ ހަގީގަތެއްކަން އަޅުގަނޑުމެން މިއަދު ގަބޫލު ކުރަން ޖެހޭނެ. އެހެންވީމަ އަޅުގަނޑުގެ ދާއިރާގަ ވެސް ރައްޔިތުންގެ އިޖްތިމާޢީ ހާލަތު އޮތީ މިހެން. ވަރަށް ގިނަ ޒުވާނުން ތިބީ ދައުލަތަށް ވަޒީފާގެ ފުރުސަތު ނުދެވޭތީ، ދައުލަތަށް އެމީހުން އުޅޭނެ މަގު ނުދެއްކޭތީވެ، ދައުލަތަށް ރައްކާތެރިކަމުގެ މުޖުތަމަޢެއް ގާއިމުކޮށް ނުދެވުނީތީ އަޅުގަނޑުމެންގެ ޒުވާނުން ވަނީ ކުށުގެ މާހައުލަށް ގޮސް ގެއްލިފަ. ސުވާލުގަ ފާހަގަކުރެވޭ ފަދައިން މިކަންކަން ތަރައްގީކޮށް ކުރިއަރުވާ ކުށުގެ ތެރޭގަ ގޭންގްސްޓާރުން އުފައްދާ ވަޅިން ހަތިޔާރުން ހަމަލާ ދޭ ހިސާބަށް ރާއްޖޭގެ ކުށްވެރިންގެ ކަންކަން ދިޔައީ އޭގެ ފަހަތުގަ ސިޔާސީ މީހުންނާ އަދި ވިޔަފާރިވެރިން ހިމެނިގެންކަން އެއީ އަޅުގަނޑުމެން ގަބޫލުކުރާ ހަގީގަތެއް. އަޅުގަނޑަކީ މިދަންނަވާ އަނިޔާވެރިކަމާ ވަޅީގެ ޝިކާރައަކަށް ވެފަ މިއަދު ވާއިރު، އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ މިކަމުގެ ހައްލަކީ ތަރުބިއްޔަތު ކުރުމާ ގާނޫނުތައް ހެދި އެ ކުށްތަކަށް ހަރުކަށި އަދަބުތައް ދެވި، ކޮންމެ މީހަކުވެސް، ކޮންމެ ސިޔާސީ މީހަކު، ކޮންމެ ބެލެނިވެރިޔަކު، ކޮންމެ މަންމަޔަކު އެމީހެއްގެ މަސްއޫލިއްޔަތު ފުރިހަމައަށް އަދާކޮށްގެން. ދެވަނަ ސުވާލު، ދެވަނަ ސުވާލުގެ ފުރަތަމަ ފުރުސަތު ކެންޑިޑޭޓް ނަމްބަރު 1އަކަށް. ސުވާލަކީ، އައްޑުއަކީ ރާއްޖޭގެ އޮތް ހަމައެކަނި ދެ ސިޓީގެ ތެރެއިން އެއް ސިޓީ. މާލެ ސިޓީގެ ޚިދުމަތްތައް މިހިރީ ވަރަށް މަތީ ފެންވަރުގަ. އައްޑޫ ސިޓީއަށް ބަލާއިރު ހާސްބައި ތަފާތު. ތިޔަ ސިޓީގެ ބައެއް ރަށްރަށުގަ ދިރިއުޅުމަށް ބޭނުންވާ އެންމެ އަސާސީ ޚިދުމަތްވެސް ދެވޭކަށެއް ނުހުރޭ. މީހުންގެ ދިރިއުޅުމުގެ ފެންވަރު އެހެން އަތޮޅުއަތޮޅެކޭ ރަށްރަށެކޭ ވަކި ތަފާތެއް ނެތް. އެހެންވީމަ، ތިބޭފުޅުން މަޖިލީހަށް ވަޑައިގެން ހޭދަކުރައްވާ 5 އަހަރުގެ ތެރޭގަ ސިޓީއެއްގެ ފެންވަރުގަ ދިރިއުޅުން ހޭދަކުރުމަށް އައްޑޫ ސިޓީގެ ރައްޔިތުން ކުރާ އުންމީދުތަކަށް ކޮން ދިރުމެއްތޯ ގެނެސްދެވޭނީ؟ ތިޔަ ކެންޑިޑޭޓް ގެންގުޅުއްވާ ވަކި ވިސްނުންފުޅެއް އެބަ އޮތްތޯ؟ ކެންޑިޑޭޓް ނަމްބަރު 1، އިމާދު ޞާލިޙް. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. އެންމެ ފުރަތަމަ 2010 ވަނަ އަހަރުގެ ތެރޭގަ މި އޭރުގެ ރައީސުލްޖުމްހޫރިއްޔާ އައްޑޫ އަތޮޅަކީ ސިޓީއެއްގެ ދަރަޖަ ދެއްވާ އިނގޭތޯ އިޢުލާން ކުރެއްވީމަ، ސިޓީއަކުން ލިބޭނެ ޚިދުމަތްތަކަކީ ކޮބާކަން ދެނެގަތުމަށްޓަކާ ކޯޓަށް ދިޔަ ފަރުދަކީ އަޅުގަނޑު. އަޅުގަނޑު ކޯޓަށް ގޮސްގެން ފުރަތަމަ ފަހަރަށް ސަރުކާރުގެ ގެޒެޓުގަ އިނގޭތޯ ސިޓީއެއްގަ ހުންނާނެ ކަންތައްތައް މި އަނެއް ޝާއިޢުކުރުމަށްޓަކާ މި ކޯޓުން އަމުރުކުރި. އިނގޭތޯ އޭގެ ތެރޭގަ ނަރުދަމާ ނިޒާމް، ސާފު ބޯފެން، ވަޒީފާގެ ފުރުސަތު، އުފެއްދުންތެރިކަމުގެ ނިސްބަތް ވަކި މިންގަނޑެއްގެ ތެރޭގަ ކުނި ނައްތާލުމުގެ ނިޒާމް، މިހެން ގޮސް 15 16 ކަމެއް ވަނީ ޝާއިޢުކުރެވިފަ. އިނގޭތޯ އޭރު އެބޭފުޅުން ވިދާޅުވި އިނގޭތޯ ސިޓީއެއްގެ ދަރަޖަ ދެއްވީމަ ބޯޑު އަޅުވާލީމަ ކަންތައްތައް ކުރެވޭނެ. ސަބަބަކީ ދައުލަތުގެ ބަޖެޓުގެ ތެރެއިން އިސްކަން ދީގެން އެކަންކަން ކުރެވޭނެ. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައީ އެކަން އެގޮތަށް ނުކުރެވޭތަން. އަޅުގަނޑުގެ ވިސްނުމަކީ ރައްޔިތުންގެ މަޖިލީހުގެ ފްލޯގަ އިނގޭތޯ މިކަމަށްޓަކާ ބަހުސް ކުރަން އެބަޖެހޭ، ސަރުކާރުގެ މުއައްސަސާތަކުގެ ދޮރުގަ ޓަކިޖަހަން އެބަޖެހޭ އައްޑުއަތޮޅަށް ނިސްބަތްވާ ހަތް މެމްބަރުން. އަޅުގަނޑު އެކަންޏެއް ނޫން. އިނގޭތޯ ކޮންމެ ދުވަހަކު އެމީހުންގެ މަސައްކަތަކަށް ވާން ޖެހެނީ އައްޑުއަތޮޅު ސިޓީއަކަށް ތަރައްގީ ކުރުމަށްޓަކާ ބޭނުންވާ ކަންތައްތައް ދައުލަތުގެ މުއައްސަސާ ހޯދުން. ކެންޑިޑޭޓް ނަމްބަރު 2، އިބްރާހިމް ދީދީ. އަޅުގަނޑު ވެސް ހަމަ އޮތީ ހަމަ އިމާދު އެ ވިދާޅުވި ގޮތަށް ހަމަ އަޅުގަނޑު ވެސް ބޭނުންވޭ އަޅުގަނޑު ރަށުގަ ހަމަ ބޭނުން ދިމާވެފަ މައްސަލަތަކުގެ ތެރޭގަ ފެނާ ނަރުދަމާޔާ ސިއްހީ ޚިދުމަތާ އަދި ތައުލީމު އަދި މަގުތައް، ހާއްސަކޮށް އަޅުގަނޑު ފާހަގަކޮށްލަން ބިމުގެ ދަތިކަން. ބިމުގެ ދަތިކަން މިހާރު ތެރޭ ހައްލުކޮށްދެއްވާނެ ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ ވެސް ވަނީ ވިދާޅުވެފަ. އަދި މި ޑިފެންސް މިނިސްޓަރު، މި ހައުސިން މިނިސްޓަރު ފަރާތުން އިއުލާން ކޮށްދެއްވާފަ ވަނީ ފޭދޫގެ ވާހަކަ. އެހެން އަޅުގަނޑަށް ވަރަށް ބޮޑަށް އުއްމީދު ކުރެވޭ މި ސަރުކާރުން މިހާރު ތެރޭގަ މިކަންތައްތައް ފަށާ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން އެކަންތައް ފުރިހަމަވެގެން ދާނެ ކަމަށް. ދެން އަޅުގަނޑަށް ދަންނަވާނީ ސަރުކާރުގެ، ރައްޔިތު މަޖިލިސް ތެރެއިން ގާނޫނު އިމުގެ ތެރެއިން ކުރަންޖެހޭ ކަންކަމުގެ އިތުރުން ސަރުކާރުގެ ތެރެއިން މިކަންކަން ކުރުމަށް އެންމެ ރަނގަޅު ކެންޑިޑޭޓަކީ މިވަގުތު އަޅުގަނޑު މިހިރީ ސަރުކާރު ޕާޓީގެ ފަރާތުން ސަރުކާރު ކޯލިޝަނުން ކުރިމަތިލާ ހުރި ކެންޑިޑޭޓު. އެންމެ ބާރަށް ސަރުކާރުގެ އޮފީސްތަކުގެ ދޮރުގަ ޓަކި ޖަހާލެވޭނެ އަޅުގަނޑަށް އިރާދަކުރެއްވިއްޔާ. އަޅުގަނޑު ޖަހާނެ ޓަކި. އަޅުގަނޑު އެކަން ކުރާނަން. އިރާދަކުރެއްވިއްޔާ ވުޒާރާތަކަށް ގޮސްގެން އައްޑުއަތޮޅު ފޭދުއަށް ބޭނުންވާ ތަރައްގީ ހާސިލް ކުރުމަށް ވުޒާރާތަކުގެ ވަޒީރުންނާ މަޝްވަރާކޮށްގެން ސަރުކާރު ބަޖެޓުގަ އަޅުގަނޑުމެން ހިމަނާނެ އެއްޗެއް އަދި އަޅުގަނޑުމެންގެ އަތޮޅުން ކުރިމަތިލާ ހޮވޭ ކެންޑިޑޭޓުންނާ މަޝްވަރާ ކޮށްގެން މަޖިލިސް މެމްބަރާ ގުޅިގެން އަޅުގަނޑުމެން އެ ތާއީދުކޮށް، ބަޖެޓަށް ތާއީދުކޮށް، ވޯޓު ދީގެން، ބަޖެޓު ފާސްކޮށްގެން އަތޮޅަށް ބޭނުންވާ ހުރިހާ ތަރައްގީއެއް ގެންނާނެ ވާހަކަ މި ފުރުސަތުގަ ދަންނަވަން. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 3، އަލްހާން ފަހުމީ. ތަރައްގީއަކީ އެއީ ގާނޫނެއްގަ ލިޔެގެން ވަކި ތަރުތީބަކުން ވަކި ދުވަހަކު ވަކި ކަމެއްކޮށް ނިންމާ އެއްޗެއް ނޫން. ތަރައްގީއަކީ މީހުން ދިރިއުޅެމުން އަންނަ މިންވަރަކަށް، މީހުން ތަރައްގީވަމުންދާ މިންވަރަކަށް އެތަންތަނަށް އަންނަ އެއްޗެއް ތަރައްގީއަކީ. އައްޑޫ ސިޓީއަކަށް ބަދަލުކުރުމުގެ މުޒާހަރާގެ އަޑު އުފުލުމުގެ އެންމެ ކުރީގަ ހުރީ އަޅުގަނޑު. އެކަމަށް ހުރަސްއެޅުއްވި ބޭފުޅުން މިތާނގަ ވެސް އެބަ ތިއްބެވި. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ އައްޑޫ ސިޓީއަކަށް ބަދަލުވެގެން އެތަނުގަ ސިޓީއެއްގެ ފެންވަރުގަ ހުންނަންޖެހޭ ތަރައްގީގެ ކަންކަން އަންނާނީ އައްޑޫ ސިޓީއެއްގެ ފެންވަރުގަ ދިރިއުޅުމާ ދިރިއުޅުމުގެ ވިސްނުން މަޑުމަޑުން ބަދަލުވަމުންދާ މިންވަރެއްގެ މައްޗަށް ބިނާކޮށް. އެހެންވީމަ އަޅުގަނޑު އަބަދުވެސް މަސައްކަތް މި ކުރަނީ މި ދައުރުގަ އެހެން. އަޅުގަނޑު މަސައްކަތް ކޮށްގެން އޮންނާނީ ފޭދޫގެ ބަނދަރު ހެދިފަ، އަޅުގަނޑު މަސައްކަތް ކޮށްގެން އޮންނާނީ އިންޓަރނޭޝަނަލް ބޮޑު ކޮންފަރެންސެއް އައްޑޫގަ ބޭއްވިފަ، އަދި އަޅުގަނޑު މަސައްކަތްކޮށްގެން އޮންނާނީ އައްޑޫ އަތޮޅަށް ހައުސިން ޕްރޮޖެކްޓްތަކެއް ގެނެވިފަ، އަދި މީގެ އިތުރުން އަޅުގަނޑު މަސައްކަތްކޮށްގެން އައްޑޫ އަތޮޅުގެ މަގުތައް މިހާރު ވާނީ ތާރައެޅި ހަދާ ނިމިފަ. ތަރައްގީ މިއޮން އަންނަނީ އޮހެމުން. ތަރައްގީއަކީ 30 އަހަރުން ގެންނަ އެއްޗެއް ނޫން. ތަރައްގީއަކީ ގާނޫނު ލިޔެގެން ޝަރީއަތުން ހުކުމް ނެރެގެން ގެންނަ އެއްޗެއް ނޫން. ތަރައްގީއަކީ އިންސާނާގެ ބުރަ މަސައްކަތުން ގެންނަ އެއްޗެއް. މިއަދު އަޅުގަނޑުމެން އައްޑޫގެ ރައްޔިތުން މިތިބީ ސިޓީއެއްގެ ފެންވަރަށް ތަރައްގީ ކުރަން. އެއާޕޯޓު ވިއްކާ ނުލާށޭ އަޅުގަނޑު ބުނީ އެހެންވެ. ކެންޑިޑޭޓް ނަމްބަރު 4، މުޙައްމަދު ނިހާދު. އައްޑޫއަށް ސިޓީގެ ދަރަޖަ ހޯދަ ދިނުމަށްޓަކާ އަޅުގަނޑުމެން ބިރު ފަހަނަޅާ މަގުމައްޗަށް ނިކުތް ދުވަހު، އަޅުގަނޑުމެން ގޮވާގެން ކޯޓަށް ގޮސް، އަޅުގަނޑުމެން އައްޑޫ ރައްޔިތުންނަށް ނިސްބަތްވާ ގޮތަށް އައްޑޫ ގުންޑާއިންނޭ ގޮވި ބަޔަކު މިއަދު ނިކުމެ އައްޑޫ ސިޓީއޭ ކިޔާ ވާހަކަ ދެއްކީމަ ލަދުގަންނަން ޖެހޭ. އެކަމާ އަޅުގަނޑު ހިތާމަކުރަން. އައްޑޫއަށް ސިޓީގެ ދަރަޖަ އަޅުގަނޑުމެން ހޯދަން މަސައްކަތް ކުރީ، އަޅުގަނޑުމެން އައްޑޫ ސިޓީއެއް ގޮތުގަ ތަރައްގީ ކުރާން ވެގެން. އަޅުގަނޑުމެން އެބަ އިނގޭ އަޅުގަނޑުމެން ދާއިރާގެ ޗަކަ ބިން ހިއްކައިގެން ގެދޮރު އެޅޭނެ އިންތިޒާމް ގާއިމް ކުރަން އެބަ ޖެހޭކަން. އަޅުގަނޑުމެން ދާއިރާގަ ހުރި މިސްކިތްތައް ބެލެހެއްޓޭނެ އިންތިޒާމްތަކެއް ގާނޫނީ ގޮތުން ހޯދަން އެބަ ޖެހޭކަން. އަޅުގަނޑުމެންގެ ދާއިރާގެ ޕްރީ ސްކޫލް ތަރައްގީ ކޮށް، އަޅުގަނޑުމެންގެ ދަރީންގެ ގާނޫނު މި ތައުލީމީ ބިންގާ ރަނގަޅު ގޮތުގަ އެޅޭނެ އިންތިޒާމް ގާއިމް ކުރަން އެބަ ޖެހޭކަން. އަޅުގަނޑުމެންގެ ޒުވާނުން ކުޅިވަރު ކުޅުމަށްޓަކާ ބޭނުންވާ ފުޓްބޯޅަ ދަނޑާ، ވޮލީ ކޯޓާ، ސްވިމިން ޓްރެކް އަދި މިނޫން ވެސް އެފަދަ އެތައް ކަންތައްތަކެއް ތަރައްގީ ކުރަން އެބަ ޖެހޭކަން. އަޅުގަނޑުމެން ނިކުތީ އައްޑޫ ސިޓީއަކަށް ހަދަން. އަޅުގަނޑުމެންގެ ފިކުރަކީ އަބަދުވެސް ތަރައްގީގެ ފިކުރު. އައްޑޫ ސިޓީ ތަރައްގީ ކުރުމުގެ ފިކުރަކީ އެމްޑީޕީގެ ފިކުރު. އަޅުގަނޑުމެން ދާނީ އެކަން ކުރަމުން، އަޅުގަނޑުމެން އެކަން ކުރާނަން. އަދި މިބުރުގެ ފަހު ސުވާލު، ފުރަތަމަ ފުރުސަތު ކެންޑިޑޭޓް ނަމްބަރު 2ކަށް. ސުވާލަކީ، ބައެއް މީހުން ބުނޭ، ވޭތުވެދިޔަ ތާނގަ ރައްޔިތުންގެ މަޖިލީހުގެ ވަރަށް ގިނަ މެމްބަރުންގެ ކިބައިން މަޖިލީހުގެ ތެޅުމުގަ ފެނިގެން ގޮސްފާވަނީ އެންމެ ރަނގަޅު ސުލޫކީ ހަމަތަކެއް ނޫނޭ. އަނެއްބަޔަކު ބުނޭ، މަޖިލީހުގެ މެމްބަރުންގެ ކިބައިން ފެނިގެން ގޮސްފާވަނީ ރާއްޖޭގެ ހާލަތު އޮތްގޮތޭ. މިކަމުގަ ތިބޭފުޅުން ވިދާޅުވަނީ ކީކޭތޯ؟ މަޖިލިސް ތެރޭގަ ހިފަހައްޓަން ޖެހޭ ކަމަށް ތިޔަ ކެންޑިޑޭޓް ޤަބޫލުކުރައްވާ މައިގަނޑު ހަމަޔަކީ ނުވަތަ މިންގަނޑަކީ ކޮބައިތޯ؟ ކެންޑިޑޭޓް ނަމްބަރު 2، އިބްރާހިމް ދީދީ. ވަރަށް ރަނގަޅު ސުވާލެއް. ވަރަށް ސަކަރާތް، ވަރަށް އަޅުގަނޑުމެން ބަލަން ބޭނުން ނުވާ، ދިވެހިރާއްޖޭގެ ރައްޔިތުން ދެކެން ބޭނުން ނުވާ ސުލޫކެއް 17 ވަނަ ރައްޔިތުން މަޖިލިސް ތެރެއިން ފެނިގެން ދިޔައީ. އެއްގޮތަކަށް އަޅުގަނޑު 18 ވަނަ ރައްޔިތުން މަޖިލިސް އަޅުގަނޑު މި ދަނީ އިރާދަކުރެއްވިއްޔާ ﷲ ރަޙްމަތުން ފޭދޫ ރައްޔިތުން ހޮވައިގެން އަޅުގަނޑު ދާނީ ތިކަންތައްތައް އިސްލާހު ކުރުމަށް. އަޅުގަނޑު ސުލޫކާ ބެހޭ، މަޖިލީހުގެ ސުލޫކީ މިންގަނޑާ ބެހޭ ބިލެއް މަޖިލީހުން ހުށަހަޅާނަން. އެ ބިލުގަ އަޅުގަނޑުމެން ހުށަހަޅާނަން ސިވިލް ސާވިސްގެ މުވައްޒިފުންނާ މަޖިލިސް މެމްބަރުންނާ ދޭތެރޭގަ މިހިރަ ތަފާތު ނައްތާލަން. އޭގެ ތެރޭގަ މަޖިލިސް ތެރޭގަ މަޖިލިސް މެމްބަރުން ސުލޫކާ ހިލާފަށް އެކުރާ ކަންތައްތައް. މި 17 ވަނަ މަޖިލީހުގަ ފެނިގެން ދިޔަ ކަންތައްތައް. ވަޔަރު ބުރުކުރުން، މޭޒު މައްޗަށް އެރުން، މޭޒު ދަށުން ދިޔުން. މި ކަންތައްތަކީ އަދި ހާއްސަކޮށް ފާހަގަކުރަން ދިވެހިރާއްޖޭގެ ދައުލަތުގެ ދިދަ ބިންދާލާ، ދިދަ ވީދާލި މަންޒަރު. މިކަންތައްތަކީ އަޅުގަނޑު ފިޔަވަޅު އަޅަން ޖެހޭ ކަމެއް. އެހެން އަޅުގަނޑު އެ ބިލު ވައްދާނަން މަޖިލީހަށް. އަޅުގަނޑު ބޭނުންވަނީ ސިވިލް ސާވިސްގެ އޮންނަ އުސޫލުން ހާޒިރު ނުވާ ދުވަހަށް މަޖިލިސް މެމްބަރުން މުސާރަ ވެސް ނުލިބޭ ގޮތަށް، ކޮމިޓީ އެލަވަންސް ވެސް ނުލިބޭ ގޮތަށް މަސައްކަތް ހާޒިރު ނުވާ ދުވަހަށް އެއްގޮތަކަށް ވެސް ވަކި ތަފާތެއް ވެގެން ނުވާނެ ބޭފުޅުންނަށް. އެ ބޭފުޅުންގެ ސުލޫކީ މިންގަނޑު ބޮޑުވެގެން ދިޔަދިޔައިނު ގޮސް މިހާރު ރާއްޖޭގެ ރައްޔިތުންނަށް ދިރިއުޅެވޭކަށް ނެތް. އެއީ މަންޒަރު ބަލާ މީހުން ވަރަށް ލަދުވެތިވި. އަޅުގަނޑު ދާއިރާ، އަޅުގަނޑު މި ދަންނަވަނީ އަޅުގަނޑު ދާއިރާ ރައްޔިތުންނަށް އަޅުގަނޑު ފަރާތުން އެކަހަލަ މަންޒަރު ނުފެންނާނެ ކަމަށް. އަޅުގަނޑަށް ވޯޓް ދެއްވާށޭ، ކެންޑިޑޭޓް ނަމްބަރު 2 އިބްރާހިމް ދީދީ ވޯޓް ދެއްވާށޭ. ކެންޑިޑޭޓް ނަމްބަރު 3، އަލްހާން ފަހުމީ. ރައްޔިތުންގެ މަޖިލީހަކީ އެއީ އެ މުއައްސަސާގެ ޒާތުގަ ވަރަށް ގިނަ އިމްތިޔާޒްތަކެއް ލިބިގެންވާ ތަނެއް. އެ އިމްތިޔާޒްތައް އޮރިޖިނޭޓް ވެގެން އަންނަ މަސްދަރަކީ އެއީ ސީދާ ރާއްޖޭގެ ރައްޔިތުން. އެހެންވީމަ، ރައްޔިތުން އުޅޭ ގޮތާ ރައްޔިތުންގެ އިޙްސާސްތަކާ އެއްގޮތަށް މަޖިލިސް ތެރެ ދާނީ ސިޔާސީ ގޮތުން ހަލަބޮލިވާންވާ ވަގުތު ހަލަބޮލިވަމުން، މަޑުމައިތިރިވާން ވަގުތު މަޑުމައިތިރިވަމުން. އަޅުގަނޑު މިދިޔަ ދައުރުގެ ތެރޭގަ އަޚްލާގީ ގޮތުން، ސުލޫކީ ގޮތުން ދަށް ފެންވަރުގެ އެއްވެސް ކަމެއް ފޭދޫ ރައްޔިތުން ތަމްސީލް ކުރުމުގެ އެ ގޮނޑީގަ ދެން ކޮށްފަ ނުވާނެކަން ފޭދޫގެ ލޮބުވެތި ރައްޔިތުން ހެކިވަޑައިގަންނަވާނެ. އެހެންނަމަވެސް އަޅުގަނޑު ދަންނަވާލަން ބޭނުން ބަދަލުވަމުން އަންނަ ޑިމޮކްރަސީއެއްގަ ރައްޔިތުންގެ ހައްގުތަކަށް އިދިކޮޅު ފަރާތަކާ ސަރުކާރު ހިންގާ ފަރާތެއް އޮވެގެން ސިޔާސީ ގޮތުން ފިކުރީ ޚިޔާލު ތަފާތުވުމެއްގެ ތެރޭގަ ތަރައްގީ ގެންނާނީ އެމަގުންނޭ، ތަރައްގީ ގެންނާނީ މިމަގުންނޭ ކިޔާ ވާހަކަ ދައްކާއިރު މި ހަލަބޮލިކަން އަންނާނެ. އަޅުގަނޑުމެން މި ވަނީ ޑިމޮކްރަސީއެއްގެ ފަށާގަނެވުނު ހަޔާތުގަ. މި ހަޔާތް އަޅުގަނޑުމެންނަށް ނިންމާލުމަށްޓަކާ އެބަ ބޭނުންވޭ މި ހަލަބޮލިކަން އަންނަން. މި އިންސާނީ ފިޠުރަތުގަ ޠަބީޢީ، މި ﷲ ތަޢާލާ އިންސާނުން ދުނިޔޭގަ ލައްވާ އެމީހުން ދުނިޔޭގަ އާރާސްތު ކުރުމުގަ އިންސާނުންނަށް މީގެ ކުރިން ވެސް ދައްކަވާފާ ނަމޫނާ. އެހެންވީމަ ސުލޫކީ މިންގަނޑު ހުންނަންވާނެ، އިސްލާމީ ސުލޫކާ އެއްގޮތަށް އަޅުގަނޑުމެން އުޅެންވާނެ. އެހެންނަމަވެސް ސިޔާސީ ހަލަބޮލިކަން މަޖިލީހަށް. ކެންޑިޑޭޓް ނަމްބަރު 4، މުޙައްމަދު ނިހާދު. އިމްތިޔާޒްތަކެއް މަޖިލީހުގެ މެމްބަރުން ނަގާ. އަޅުގަނޑުމެން އެބޭފުޅުން އަމިއްލަ ވުޖޫދަށް ގެނެސްފައިވާ ގާނޫނުތަކުގެ މައްޗަށް އަމިއްލައަށް އެރޭނެ ފަދަ އިމްތިޔާޒް ޤާނޫނެއް ފާސްކޮށްގެން، އަމިއްލައަށް ނިކުމެ ތިމާމެންގެ މުސާރަ ބޭނުން އަދަދަކަށް ފާސްކޮށް، ތިމާމެން އިތުރު އެލަވެންސެއް ބޭނުންވޭ ކިޔާ އެލަވެންސް ނަގާ ހެދިއިރުގަ ސިވިލް ސަރވިސްއާ ރިސޯޓްތަކުގެ ވަޒީފާ އަދާކުރާ މުވައްޒަފުން ތިބީ 2500 ރުފިޔާ، 1500 ރުފިޔާ ނޫނީ ތަފާތު އެތައް މުސާރަތަކެއްގެ ތެރޭގަ. އަޅުގަނޑުމެންނަށް މިވަނީ މުސާރައިގެ ހަމަހަމަކަން ގެނެސްދޭން ޖެހިފަ. ރައްޔިތުންގެ މަޖިލީހުގެ އިމްތިޔާޒް ޤާނޫނުގެ ތެރެއިން މަޖިލިސް މެމްބަރުންނާ ދޭތެރޭގަ ފިޔަވަޅު އެޅޭނެ އެއްވެސް އުސޫލެއް ނެތް. މަޖިލިސް މެމްބަރަކު ޕާޓީ ބަދަލު ކުރިޔަސް ކުރެވޭނެ ކަމެއް ނެތް. އަޅުގަނޑު ގަބޫލުކުރާ އޮތީ އަޅުގަނޑު މަޖިލީހަށް ދެވިއްޖެ ނަމަ، މަޖިލިސް މެމްބަރުން ރައްޔިތުންނަށް ޖަވާބުދާރީ ނުވާނަމަ، ރައްޔިތުންނާ ގާތުން މަސައްކަތް ނުކުރާނަމަ، ރައްޔިތުން މަޖިލިސް މެމްބަރުންނާ ދޭތެރޭގަ ފިޔަވަޅު އެޅޭނެ އިންތިޒާމްތަކެއް ގާނޫނީ ގޮތުން އަޅުގަނޑު ހޯދާދޭނަމޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރ 1، އިމާދު ޞާލިޙް. އާދެ، އަޅުގަނޑުމެންނަށް މި 5 އަހަރުގެ ރައްޔިތުން މަޖިލީހުގެ ތަޖުރިބާ ހުރިއިރު އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވާ މުހިއްމު ނުކްތާއަކީ، އެ މަޖިލީހުގެ ތެރޭގަ އިނގޭތޯ ކޮންމެ ޕާޓީއަކަށް ނިސްބަތް ވިޔަސް، ދައުލަތުގެ މަތީ މަގާމްތައް އަދާކޮށްފަ ކިޔަވާން ތިބި ތައުލީމީ މީހުންގެ ސުލޫކީ މިންގަނޑު ތަފާތު އެނޫން މީސް މީހުންނާ. އެއީ އަޅުގަނޑުމެން ކުޅުދުއްފުށި ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިނގޭތޯ، އެއީ އަމިއްލަ ގޮތުން ވަޑައިގެންނެވި މެމްބަރެއް އިނގޭތޯ، މި ހަމްޒާ.